맛있는데? 진짜 맛있다. 많이 안 넣어도 되겠지? 이게 뭐야? 칡. 채웠어? 당신 집에서 가져왔나? 비 오면 안 되는데. 하나 더 올릴까? 두 개씩 먹자. 안 터지면. 많이 안 줬어. 입만 좀 나왔어. 오, 넘친다 넘쳐. 에이, 아직 뭐 있어. 오, 먹을만해. 익었네? 안 숙이겠다. 노란 데는 안 숙이네. 오, 이야. 와.
약간 차에 조금만 불이 붙나 보다.